खिलने लगी है राहों में कलियां, अखियां ढूंढे सपनों की गलियां, गुड़िया खिलाने मेरी सहेलियां, अब मुझे लगती है सारी पहेलियां। ये कौन सा मोड़ है उम्र का, ये कौन सा मोड़ है उम्र का। এবার হেসেছে এই মিশুকে হেসেছে গো। চশমাটা লাগবে, কারো চশমা নেই, কোনো দিনের চশমা নেই। বড় করা কতটা মানে কঠিন না গো দিদি ভাই। দিদি ভাই ওর হাতে ব্যথা করবে, তুই যে হাতের উপর তোমার দিকে তাকিয়ে রয়েছে। চশমাটাই লাগবে শুধু, ওই যে তাই ওই যে না? দেখো ডাকছে ডাকছে হ্যাঁ। দিদি ভাই ডাকছে। কথা বলবে।